오. 근데 냄새 되게 좋다. 맛있게 생겼다. 朋友们来一口。真的是火辣的。 아니야, 자기 그만해 뭐 주는지 되게 매워. 啊，好多人都吃了过呀，那个。跟客服说好了，要退了。说好了。直接退掉，然后重新又下单一个了。我已经下单了，然后下午过来拿。我现在饿了，那밥 먹고 그러면 청소 좀 해야 돼. 주방이 난리 났어 지금. 청소하고. 오늘의 캐스크够不够? 네, 청소 좀 하고 보자. 看看体力行不行，跟不跟得上。你又不是你开车。我怕你累。这个等一下过来取，是吧？然后吃饭吧。早上吃点泡面得了。厨房乱套了，为啥？昨天直播然后没收就回屋了。你看吃的是泡面啊，营养满满。姐妹们，我们买了饮水机。 听大家话，买了净水器，厨房下水弄不上，只能买台式的。没有位置了。然后买了一个这个。这水量真是啊。 그래서 나는 인수지 쓰기 싫어. 계속矿泉水사 마신 게. 근데 그 사서 마신 그런 거 계속 먹으면 안 좋다는데. 志贤，下来吃饭。 你今天咋不下来吃饭呢？看呀，你今天咋不下来吃饭呢？给你准备了皮鸭子。你还是等我的。高低得配个午餐肉吧。差点派小汤圆去接你了。我听到了。之前这个给你，来，已经放了午餐肉了。饿的不行了。 有没有好心人给我弄手剥笋的？就3个人，哪来的好心人？你们2个有可能成为那个好心人啊？不可能，想多了。我把你当个好心人，拿个盘子。咋回事？听闺女话不听老婆话呢？你这样不太好呀，危险啊！再拿个剪刀。啊，好烫！什么？ 你呀，你下去！你下去，有你啥事儿啊？你带他饭吃饭，他没吃饭就这样。爸爸，这个碗洗过吗？洗了。洗过。 나는 손대가 막 그런 거 하는 거 싫어. 那我待会儿给你剥。我的辣呀！你看还是有好心人的嘛，是不是啊？咋回事？我咋这么喜欢吃肉呢？哪个人不喜欢吃肉？也是啊，要是有肉就好了。 午餐肉，肉。진짜. 먹고 싶을 때 먹으면 맛있어. 妈妈都快把面给吃完了。我为了打扫卫生吃的，我怕晕过去不吃打扫卫生。纸呗。这边。谁想给我剥手剥笋？举手。太配合了，我太爱你了。这个能吃啦？能吃。谢谢啊，一个来吧。哎呀妈呀，姐呢？妈哥给淌水了，胳膊那边，赶紧擦擦。没纸了。那你快去洗吧。我还要剥我的呢。是吗？我给你去拿点纸吧。干啥呀？我给我闺女拿纸去。她着急。哇，好烫啊，外面。那就可以这个。哎呀，谢谢。还有这舍利子啊。必须的。辣椒你看有大的吗？小米辣。有红色的辣椒了。
快递哦，你在干这弄的？我打电话了，等一下就过来了。等一下就过来了。刚好还在这个小区里面。 그냥 공룡 3개 들고 내려왔어. 그 사람 오면 하나 줘. 冰箱大冰箱样的是。差不点进来吧，别晒伤了。오늘 한 40도 안 되겠나? 车里面50度。 와. 자기야, 你的武器。给你了啊！我收拾桌面，你收拾地面。快递来了。然后这来，这啥？喝一口。天太热了。谢谢大家。哎，没事没事，哎，辛苦了啊。这饮水机放到那个咱们那个办公室里边啊。哦。这种东西可以收起来，打扫洗手间那个瓷砖的时候，弄泡沫，弄可好了，可好用了。这么多，上面的我都拿来了，好了。哦，那个洗完碗就完事儿了。He says I love you, girl, I won't make you cry. I turn around, he gives my best girl the eyes. He says I'm home, baby, I'm watching the game. I see him plotting on his friends' Instagram. He says I'm craving, but I got to He says he gets so under my side. I think I'm害得我等了那么久，还以为要去呢。下雨了咋去呀？那我们又不是走路去了。开车也是，下雨开车去多危险呢。就是这么多买东西。不来看看。
天好像漏雨了，突然间下这么大。来降点温啊！降温了。之前说饿了吧？走，开饭去。吃冷面吧，晚上。带点烤肉。啊，行吧。我对烤肉挺感兴趣的。那行。嗯。맛있어? 응. 비 오니까 되게 시원해졌다. 응. 저녁에 불고기나 맛있게 먹자. 就是。 妈妈，你直接弄成这样子切一下就行。 아, 그렇게 해달라고? 这样子吃的话，大块大块的好吃。 지연아, 응? 근데 망고 다 먹었어. 없어. 怎么办？有西瓜，你吃吗？要。切点西瓜吧。哦呦，哦呦妈呀！还是无籽儿呢，颜色不是特别好看，我不知道好不好吃。我给你切看看啊。 근데 냄새 되게 좋다. 맛있게 생겼다. 夏天就要吃西瓜，是不是啊？朋友们，来块西瓜。好甜啊，之前。哎呦，내가 먹던 거 먹었어?你到地下室把烤盘拿来。烤盘？烤肉盘。아, 배고프다. 배고픕니다. 什么东西? 오래간만에 먹는다.烤肉도 오랜만에 먹는다 진짜.正经吃饭是不是好久没有了？哎呀，这么热闹，正经吃饭。喝不了小麦果汁儿，有点可惜了。可以喝的。不行，这才转阴多久啊？转阴多久谁说不能喝了？想喝就喝。不喝，你就搁外边摘个那个绿的就行。行了行了，赶紧回来。哎，马上，快点。 好了，哎呀妈，姥姥种的辣椒，快来！小米辣。来这么多方便面。我的妈呀！ 哇，좋다啊！要是不辣，一个呀。 炒尾酱呢？稍微来点黄瓜丝儿。진짜稍微的。这个要仪式感有就行了。
더 나? 머리 뒤일 것 같아. 맛있겠다, 야.好好吃啊！ 맛있나? 오, 약간. 可以了。 자기야, 那个相机也打开，然后放这儿拍你，好好吃啊！这两个贼配。贼配啊！哎呀妈！憋不住了这些。我尝一口啊。맛있다. 맛있어? 맛있다. 정말 그건 더 맛있다. 오, 나. 아, 불 꺼댄다 이거. 그래.辣。来，金刀，今天晚上喝2杯。能喝吗？能喝，没事。没味。 아, 오랜만이다. 좋다. 짜장면. 好久没吃了啊. 근데 아빠는 맛있는 거 나오면 이상한 소리 나온다. 저번에는 막 랑호 했잖아. 오, 하면서 막 그랬지 이상하게. 오늘은 히히 하면서 막 이러잖아, 그지? 짜장면 진짜 맛있다. 我感觉妈妈你弄得像好饿，我们都不用去动物园。这跟我做的有的一拼了。是啊. 지훈아 고기 뽀해서 먹어. 等一下我再吃一口。 얼마真辣. 지은이가 먹을 줄 알아. 지은이가 맛있다면 맛이 없을 수가 없어. 어이구야. 아야. 왜? 맛있어? 네. 辛苦了。哎妈，谢谢。不客气。다 맛있다. 형님은来一口. 真的是火辣的. 아니야, 자기 그만 내 뭐 주는지 되게 매워. 爸爸刚才给你的酸菜包肉。 这大椒. 맛있어. 맛있어. 짜장면 맛있어. 짜장면 좋다. 그래. 지금 거의 다 먹었대요. 자기야, 된장 조금. 饱了，配肉面配肉。你们慢慢吃吧，我先上去做那个计算题。好。好嘞。太爽了。好久没吃这么爽了，半个月了。너 김치랑 먹으니까 맛있다. 다 먹었다요. 생각밖에 오늘 냉면 먹는다 했는데 나는 맥주 다 먹었다요. 자기는 고달 남겼네. 오래 살겠다고 한 번밖에 안 먹는다. 되겠어. 다 치웠네? 치우지. 내가 솜씨 얼마 빠진 거 몰라? 진짜. 나도 다 치웠거든. 자기네서 자기 솜씨 빠진 거냐 아마. 那我上去了，你陪志贤玩吧。 자기도 배웠다면서. 那你俩玩游戏，我陪你们玩游戏啊。 예 와라. 我对游戏不感兴趣，我们3个人打3排. 我不感兴趣。哎呀，红豆退么干？手扒就有，手扒的。一个5个干。哇，老好吃了，老公，太甜了吧？有籽儿感觉。所有的灯闭一下啊！拜拜，老公。拜拜。
怎么出来呢？又出了一个新的电视，没有，不知道有张印出来。我今天要躺平，老公。我也想躺平。啊，你可以躺平陪志贤玩游戏，我允许了。